대파 드실 때 뿌리는 버리셨나요? 그 뿌리가 겨울 건강이 비밀 무기일 수 있습니다. 권닥터의 건강정보. 팥뿌리는 예로부터 감기, 기침, 가래 같은 호흡기 질환을 완화하는 데 쓰여왔어요. 파에 들어있는 특유의 성분이 미생물 억제, 목 통증 완화에 도움을 준다는 보고가 있습니다. 겨울철 목 아프거나 기침 잦은 중년분께 특히 좋아요. 팥뿌리에는 혈액순환을 돕고 몸을 따뜻하게 해주는 성분이 있어요. 피가 잘 돌면 손발이 차가운 분, 겨울에 자주 추위 타는 분들에게 특히 유익합니다. 식이섬유와 소화를 돕는 성분 덕분에 위장이 약하거나 소화가 더딘 분들에게도 부담 없이 드실 수 있어요. 속쓰림이나 소화불량에 시달리는 분께 꽤 실용적입니다. 팥뿌리는 따뜻한 팥뿌리차로 끓여 드시거나 된장찌개처럼 국에 넣어 끓이면 좋아요. 너무 많이 먹기보다는 조금씩 꾸준히 드시는 게 부담 없고 효과적입니다. 혹시 평소 대파뿌리는 버리셨다면 이번 겨울엔 한번 드셔보세요. 면역도 지키고 따뜻한 겨울 보내는데 도움이 됩니다. 도움되셨다면 좋아요와 구독 눌러주세요.